대신 실온에 있었던 호빵입니다. 이거 잠그지 않아도 상관없어요. 너무 맛있죠? 위에 뚜껑을 담을 경우에 딱 담기잖아요. 이 정도면 할 수 있는 거죠. 놓으면 됩니다. 열었을 때 아주 잘 들어갑니다. 이렇게요. 소스도 너무 잘 익었어요. 아주 부드러워요. 자, 이 상태로 전자레인지에 넣습니다. 짠! 이렇게 계란 속까지 아주 잘. 당근과 감자. 감자가 아주 잘 익었어요.
숙주나물 한 줌. 될까요? 쑥 들어간 거 보이죠? 8분. 잘 익었죠? 소세지입니다. 길어서 4등분. 소세지가 속까지 다 뜨거워요.